나를 누구보다 아끼고 걱정하는 가족들이 날 다시 일어서게 만들었다. 서가! 움직이지 마! 맞췄다. 형은 침묵하던 내 입을 트이게 하는 동시에 나를 씻게 만들었고. 아버지 어디 갔다 오세요? 옷이 왜? 내가 동네 뒷산에서 직접 단 상황 버섯으로 우려낸 우리들. 아버지 이 인간이 미쳤어. 애한테 독버섯을 먹여? 미쳤어. 아유, 그게 내가 먹으면 웃음 나오는 말똥버섯인 줄 내가 알고 먹였겠어. 아버지는 내가 다시 웃음을 찾을 수 있게 만들어 주셨습니다.